มาพี่น้อง กราบสบายดีและสวัสดีเด้อพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คน บ่ว่าสิอยู่ฝั่งไทย ฝั่งลาว หรือต่างประเทศ ก็ยินดีต้อนรับเข้าสู่ช่องคำหวาด Channel เด้อพี่น้องเด้อ มาพบมาเจอกับคำหวาดมื้อนี้เนาะ คำหวาดก็มาทักทายพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คน อยู่ห้องคือเก่าเนาะพี่น้องเนาะ มาทักทายพ่อแม่พี่น้องเฮา อีกบ่กี่วันเนาะพี่น้องเนาะ ก็จะสิ้นเดือนสิ้นปี 2025 เนาะพี่น้อง หรือว่า 25 เนาะพี่น้องเนาะ ปี 2025 ใกล้จะหมดแล้ว ก้าวเข้าสู่ปี 2026 เนาะพี่น้องเนาะ อีกบ่กี่วันเนาะ ถ้าว่าพ่อแม่พี่น้องเฮาสิกลับบ้านบ่ คนไทยเนาะ หรือว่าคนลาวเนาะพี่น้องเนาะ สิกลับไปเยี่ยมบ้านเนาะ สิ้นเดือนเนาะ เป็นโอกาสดี ที่จะได้ไปเยี่ยมบ้านเนาะพี่น้องเนาะ เพราะว่ามันเป็นสิ้นเดือนแล้วก็สิ้นปี ก็ขอให้พ่อแม่พี่น้องเบิดสู่ผู้สู่คนเนาะ เดินทางให้ถึงจุดหมายปลายทางของพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเด้อพี่น้องเด้อ ไผวางแผนไว้แล้วเนาะพี่น้องเนาะ ว่าปีนี้สิไปเข้าลาวอยู่ไสเนาะพี่น้องเนาะ ก็เม้นเข้ามาได้เด้อพี่น้องเด้อ ส่วนคำหวาดเนาะ ยังบ่ทันได้รู้เนาะพี่น้องเนาะ ก็สิแจ้งพ่อแม่พี่น้องเฮาอยู่ในคลิปนี้เด้อ เด้อพี่น้องเด้อ บ่ทันรู้เนาะว่าสิไปเข้าลาวบ่อนใดเนาะ ยังบ่ทันได้วางแผนไว้เนาะ ใกล้ๆจะสิ้นเดือนเนาะพี่น้องเนาะ อีกประมาณ 5-6 วันเด้อพี่น้องเด้อ กว่าจะสิ้นเดือนแล้วเนาะ ถ้าว่าพ่อแม่พี่น้องเฮาวางแผนว่าสิพาพ่อแม่หรือว่าพาเมียเนาะ ไปเที่ยว หรือว่าสิไปเข้าลาวบ่อนใดเนาะ ก็เม้นเข้ามาได้เด้อพี่น้องเด้อ ก็ขอให้พ่อแม่พี่น้องเฮาเนาะ ไปเที่ยวแบบมีความสุขเนาะพี่น้อง คลิปนี้ก็มาทักทายพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเด้อพี่น้องเด้อ ก็บ่มีหยังหลายเนาะ จะสิ้นเดือน จะสิ้นปีแล้วเนาะพี่น้องเนาะ ก็มาทักทายพ่อแม่พี่น้องเฮา คำหวาดก็บ่มีหยังหลายเนาะ ก็ขอบบุญขอบคุณพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเนาะ ที่เข้ามากดติดตามช่องคำหวาดเนาะพี่น้องเนาะ ตอนนี้ก็ก้าวเข้าสู่ 1,000 ปลายแล้วเนาะพี่น้องเนาะ ทยอยกันเข้ามาเรื่อยๆเนาะพี่น้อง ไผผ่านมาเห็นคลิปนี้เนาะ บ่ทันได้กดติดตามก็ฝากแหน่เด้อพี่น้องเด้อ กดติดตามเนาะ กดไลค์ แล้วก็คอมเมนต์กันเข้ามาเนาะพี่น้องเนาะ ถ้าเป็นไปได้ก็ช่วยแชร์ให้แหน่เด้อพี่น้องเด้อ เพื่อให้พ่อแม่พี่น้องคนอื่นเฮาเห็นเนาะพี่น้องเนาะ เห็นคลิปคำหวาดก็สิได้เบิ่งคลิปคำหวาดเนาะ คำหวาดก็ใช้ชีวิตในประเทศไทยเนาะ ก็ไปถ่ายบรรยากาศให้พ่อแม่พี่น้องเฮาเบิ่ง ไปเลาะทำบุญบ่ หรือว่าไปตลาด แล้วก็ไปเที่ยวเนาะพี่น้องเนาะ ตามห้าง คำหวาดก็สิถ่ายบรรยากาศให้พ่อแม่พี่น้องเฮาเบิ่งเด้อพี่น้องเด้อ ถ้าคำหวาดเฮ็ดออกมาแต่ละคลิปบ่ดีเนาะพี่น้องเนาะ ก็ขอโทษขออภัยพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเด้อพี่น้องเด้อ คำหวาดก็ทำเต็มที่แล้วเนาะ พยายามเฮ็ดให้ดีที่สุด อยากให้พ่อแม่พี่น้องเฮาเบิ่งคลิปให้ดีเนาะพี่น้องเนาะ ภาพก็อาจสิบ่นิ่ง แล้วก็ภาพก็อาจสิสั่น แล้วก็ได้ยินเสียงคำหวาดเว้าค่อยเนาะพี่น้องเนาะ ก็ขอโทษขออภัยพ่อแม่พี่น้องกันอีกครั้งเนาะพี่น้องเนาะ ที่คำหวาดได้ทำบ่ดีแต่ละคลิปออกมาบ่ดีเนาะพี่น้องเนาะ ก็ขอโทษขออภัยพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเด้อพี่น้องเด้อ คำหวาดก็บ่มีหยังหลายเนาะ ก็มาทักทายพ่อแม่พี่น้องเฮาเนาะ ก็คำหวาดก็สิได้จบคลิปไปก่อนเนาะพี่น้องเนาะ ก็ขอบบุญขอบคุณพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเด้อ ที่เข้ามาชมคลิปคำหวาดเนาะ เบิ่งคลิปให้คำหวาดตั้งแต่ต้นจนจบ แล้วก็บ่ข้ามโฆษณาเด้อพี่น้องเด้อ คำหวาดก็บ่มีหยังหลายเนาะ มีแต่ให้พ่อแม่พี่น้องเฮาเนาะ มีสุขภาพเข้มแข็ง ร่างกายแข็งแรงตลอดปีตลอดไปเด้อพี่น้องเด้อ อย่าเจ็บอย่าจน ปรารถนาสิ่งใดก็ขอให้สมความมุ่งมาดปรารถนาเด้อพี่น้องเด้อ คำหวาดก็สิได้จบคลิปไปก่อนแล้ว ก็สิกราบคำว่าสบายดีและสวัสดีเด้อ พ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเนาะ